하... 떨어질 뻔했잖아. 너 왜 왔어? 그러니까 위험하게 이런 데서 뻗냐 뻗길. 왜 왔냐고. 그럼 신경 쓰게 하지 말든가. 왜 따라와! 왜 자꾸 와 왜! 너한테 그렇게 못되게 굴었잖아. 근데 왜 나 걱정해? 너 바보야? 너 진짜 바보냐고. 내가 너무 생각하라고 했잖아. 나 같은 거 못때먹은 애라고 실컷 욕하고 마음에서 치워버리지. 왜 미련하게 굴어서 그런 일을 당해 왜. 왜 그래. 그렇니? 제발. 제발 손재워 제발. 그래 알았어. 미안해. 미안해. 다 미안해. 그러니까... 울지 마. 응? 그냥 나 좀 모른 척해. 걱정하지도 말고. 내가 어디서 뭐라든 무슨 일이 생기든. 제발... 제발 나 좀 그냥 내버려주라. 제발... vateак. 내가